างนี้ก็แม่น้องไอซ์กำลังเตรียมแนวอยู่แนวกิน มันขึ้นเต็มสระอยู่ แต่หน่วยใหญ่ๆ ปีนี้บักหอยหลายเด้อพี่น้อง พร้อมแล้วพี่น้องเลย สวัสดีครับ สวัสดีเอฟซีซุหม่องซุบ่อนครับ สวัสดีเอฟซีอยู่ไกลอยู่ไกล อยู่ไทยอยู่นอกก็ดี เช้านี้มื้อนี้พ่อใหญ่รุ่นก็มารายงานท้องฟ้าอากาศ มื้อคืนก็ถือว่าตกคักอยู่เด้ ตกตั้งแต่บ่าย 3 จนว่าก็สิแจ้งพอดี แต่ว่าก็มีตกแฮงอยู่ 2-3 ชั่วโมงครับ นอกนั้นก็รินปะไปมาจนว่าแจ้ง บ้านเฮาก็ถือว่าอุดมสมบูรณ์ครับ ข้าวปลานาน้ำก็งาม โอ้ย จะแม่นได้ใจอยู่ ลางหม่องลางบ่อนก็ว่าบ่ทันได้ตก ก็เป็นบางโซน ทางอุบลแหน่ ทางบุรีรัมย์แหน่ ทางโพนทองแหน่ ทาง โอ้ หลายหม่องหลายบ่อนครับ ก็ยังบ่ทันน้ำทันได้ทั่วถึงอยู่ปานนะ โอ้ย ไปทางพุ้นนี่เด้อ ทางเพิ่นแล้งนี่เด้อ ฝนเอ้ย อย่ามานำแต่ทางเดียวเลย เอา จั่งใด๋ก็สู้ๆ ไปแล้วพี่น้อง บางหม่องก็ท่วม บางหม่องก็ยังฝนยังบ่ทันได้มาอยู่ว่าซั่น เอา เดี๋ยวก็ค่อยไป ไปติ รายงานดินฟ้าอากาศแล้วก็ แม่ตู้กำลังดังไฟควันฮ่อมๆ อยู่พี่น้องเอ้ย นุ่งเสื้อลินดามหาเฮงเพิ่น เสื้อลูกไพร่เพิ่นนะ นุ่งเสื้อขาว ไปวัดมื้อเช้านี่ไปทำบุญ โอ้ เลยมาดังไฟ เฮ็ดแนวอยู่แนวกิน พ่อมีสาวหล่าล่ะครับนั่น พ่อไปนำมาตั้งแต่ สวัสดีจ้า กลางท่งหมดมื้อหั่นนี่ ไปหาหนู สวัสดีพี่น้องแฟนคลับเร็ว สวัสดี สวัสดีจ้าก่อน สวัสดีบ่ได้แม่หล่าอยู่ ไปหาหนูก็สิมา สวัสดีจ้าเร็ว สิถืกแส่พ่อ พ่อว่าบ่ไปหาหนูยามนี่ สิชวนกันไปอีกเด้นั่น เอ้า พี่กับน้องนั่น บ่ไปเด้อ บ่ไปเด้อ ไป ไปหานอน ไปล่ะ ไป ไป ไปนอนเลย ไปนอนอยู่รถไป ไป ไปเลย ไป ไป บ่ต้องวน ไป อยากไปหาหนู ย้านพ่อ สิชวนกันไป ย้านพ่อให้ เพราะว่าบ่อยากให้เขาไปดอกครับ เพราะว่ามันนั่น คู่แท้เบิ่งเปียงเพิ่นล่าเพิ่นนั่น เซาแหบๆ อยู่ ล่าก็สู้เด้อเพิ่นนี่ ดำๆ นี่บ่ธรรมดาเด้ ดำนักสู้เด้นี่ ไปหากินน้ำกินท่าลูกไป ทางนี้ก็แม่น้องไอซ์กำลังเตรียมแนวอยู่แนวกิน แนวใช้ง่ายครับ ตอนเช้ามีหยังแหน่ สวัสดีจ้า แม่น้องไอซ์อีสานบ้านน้อยจ้า เมื่อวานฝนตกแฮงพี่น้อง โอ้ย คักแล้ว แม่น้องไอซ์เลยไปส่อนเอาบักหอยมันขึ้นเต็มแหม เนี่ย กุ้มต้มไว้เมื่อวานนี่ โอ้ นี่ บักหอยเชอรี่ มันขึ้นเต็มสระอยู่ แต่หน่วยใหญ่ๆ ปีนี้บักหอยหลายเด้พี่น้อง พอได้เลี้ยงอยู่ แต่ว่า แม่น อยู่ หอยในสา สากลางท่งเฮา แถวสาย แม่น ภูกลางท่งนี่ นกปากห่างมาเล็มไปเบิด อันมันอยู่สา มันก็เลยบ่ได้ลง มันลงน้ำบ่ได้ เลิกเนาะ แม่น มันเลิก คันนั้นมันก็เอามากินเบิด สองแม่น้อง เมื่อวานนี่คุ้มต้ม ต้มแล้วก็จิ้มไว้ ถึงฝนตก มันฝนรินเนาะ ต้องใช้เวลาพี่น้อง บักหอยนี่ ก็เลยต้มไว้หมดมื้อวัน วัตถุดิบ สิเฮา อันก้อยหอยเชอรี่ แล้วก็สิแกงไก่ ใส่บุ้นเส้น ใส่บักฟักจ้ะ โอ้ สองอย่างนี่ล่ะ สองอย่างสามอย่างเนี่ยใช้ง่าย ส่ำนี้ก็ถือว่าโอเคอยู่เด้ ก้อยบักหอยเฮานี่ล่ะ บางคนก็ว่า ว่าท่านไป โอ้ย ย่างปลา นกปากห่างมาหั่นก็กินบักหอยเมิด มันก็มีทั้งผลดีผลเสียแหละพี่น้อง เพราะว่าผลดีผลบ่ดี เพราะว่าคันมันนกบ่มีมันก็สิกินข้าวเฮา ยามเฮาหว่านข้าวหว่านนั่นแหม มันก็ดีไปอีกแบบนั้น เออ มันกินออกให้ แม่น เอ้ย เพราะว่าคันหอยเชอรี่ลงหลายๆ ก็ข้าวเฮากับยามเฮาหว่านข้าวช่วงมันอ่อนๆ มันก็สิห้วยเป็นเตยไปโลดเด้ จั่งแถวทางหลายๆ หม่องหลายๆ บ่อนก็จ่มให้มันอยู่ ลางหม่องก็ ได้ประโยชน์นำอยู่ แม่น ได้ประโยชน์เทิง เอ้า ผลเสียผลดี แม่น พี่น้อง คันเหลือกินก็สิมันอยู่ในสาเฮาพุ้นล่ะ บ่อนเฮาสิพอได้เลี้ยงได้กิน เอาอยู่ในสาล่ะนี่ อยู่นำงานนางานหยังที่มันมาฟังก็นกปากห่างก็กินไปก็ดีแนวหนึ่งว่ามัน ให้มัน บ่ได้ยากนำเขา แม่น ให้มันแผ่แต่ในสา มันจั่งว่าไปกินข้าวเฮา ของแม่น้องก็เฮ็ดที่ข้าวกัน ตำเครื่องจ้ะ ข่าตะไคร้พริกแห้ง ไปนำกัน หอมแดงเบิดพี่น้อง มันยังบ่ประตูหอมแดง หอมแดง มี มัน เออ น้ำมันอันนั้นละ เอาหอมเหมือนใบนี่ไปกับเนาะ หอมใบใส่กระเทียมคือเก่าล่ะ มันบ่ครบ แต่หอมแดงไปจักหน่อย ได้หอมแดงดอกพี่น้อง ประตูไปหามาให้ หอมแดง ครบเครื่องอยู่ นั่งเฝ้าอยู่ ซั่น บังเอ้ย คือถึงใจแท้เนาะ ไฟนี่ เนาะ ปรุงจ้ะ นัวเนาะ ขนมไส้เดือนนี่จะเป็น หอมหวยๆ คือเก่าเนาะ หอมคักพี่น้อง ขายดีคักเลย ร้อยบ่ ผสมกับความแซ่บความนัวอยู่ดอก เอา ใส่หลายๆ แซ่บหลายคือเพิ่นว่า แม่นบ่ล่ะแม่น้องไอ้ เพราะว่าใส่หลายเค็มเด้ เพิ่นว่าเด้ ว่าปลาแดกแล้วแซ่บเนาะ บ่ใส่เกลือก็ได้พี่น้อง ใส่น้ำปลา ใส่พอประมาณ ใส่ปลาแดกมันนัวแหม แม่น ปลาแดกก็น้อยนี่นัวอยู่ดี ธรรมดา ตำใส่บักหุ่งก็แซ่บ หอมห่วยๆ หอมปลาแดก หอมเครื่องปรุงเครื่องแต่ง หอมเครื่อง หอมคักพี่น้อง หอมเครื่อง หอมเครื่องแกง โอ้ หอมแล้ว หอมวางครกจ้ะ ล้างจนหล่อนพุ่นน่ะ ล้างจนหล่อนเลย เอาไปงุ้มได้เลยเห็นบ่ บ่ได้ล้างเลยดอกเพิ่นบ่ เพิ่นว่าน้ำล้างครกนี่ดิ โอ้ หอมขอบหม้อห่วยๆ หิวข้าวยาวๆ จังซี่เพิ่นว่า โอ้ ได้ที่ได้การแล้วเด้บัดนี้ ฟักไปพี่น้อง บ่ทันได้ลง ฟักลงไป ฟักหอมลงไป เอาแล้ว เอาวุ้นเส้นบ่ลงนำติ เส้นร่อน โอ้ย บักฟักสุกอ่อน เด้ แล้วข้อยบ่เคยแกงจักเทื่อเด้ เส้นข้าวเดียวมันก็สุก ฟักสุกก่อน เอาซิมเด้อพี่น้อง แซ่บคัก ซิมรสชาติแต่เค็มพอดี จะว่าสิเติมน้ำปลาจังหน่อย แล้ว เดี๋ยวก่อนจักหน่อยติ อันจักหน่อย เอา บ่ได้ใส่หลาย มันแซ่บเจ้าของพุ่นล่ะ นี่ก็พอ อันนี้ก็แซ่บ อันนี้สุดท้าย เส้นจ้ะ ใหญ่บ่ เส้นหล่อนลงไป สุดท้ายจ้ะ เอาอีตูลงไป เส้นมันสุกแล้ว โอ้ เอาอีตูถือน้ำมันหอมห่วยๆ เนาะ ยัง สดอุ่นๆ กันว่าสดร้อนๆ มันสิลวกลิ้น อุ่นๆ นี่ลวก ร้อนๆ เป่าแน่นตัว ฮ้อนโดนแท้เด้ อันแกงอันนี้ แกงฟักนี่ แซ่บ กาแฟ หลบกาแฟ กาแฟไปหาหนูก็อีกมาอีกเด่น กินฮ้อนๆ พี่น้อง มันฮ้อนดีๆ ก็เป่าเนี่ยแหละว่าติ หอมห่วยๆ หอมผักอีตู เมนูที่สองจ้ะ ก้อยหอยเชอรี่จ้ะ เผ็ดปะ โอ้ย สีสมควรแน่แล้ว มันยังรสชาติเค็ม ข้าวคั่วนี่ หอมห่วยๆ เพิ่นว่า คั่วสีหลายๆ จักหน่อย ปลาแดกพอหน่อยซอยเดิมคือเก่าแล้วจ้ะ เด็กปลาร้า คลุกเดิมนี่แล้วติ จักสองช้อนซะ ขาดหยัง น้ำปลา หมดยามใดพอรุ่นก็สิย่อยไปเอามาเลี้ยงพี่น้องเอ้ย คักปานหยังเด้อ โอ้ย บักนาว โอ้ย บักนาวคนนี้ บักนาวหลาย สนุกใส่พี่น้อง ใส่สามหน่วยสี่หน่วยก็บ่เป็นหยังเด้อว่าติ เอ้ย ผักก็บ่อึด มื้อนี้กินผักสดเด้อจ้ะ มื้อนี้บ่ลวกมื้อนี้ โอ้ย หอมบักนาวห่วยๆ หอมบ่ หอมอยู่ เอาบัดนี้ สุดท้าย เอาหอมแดง หยังแน่ล่ะ ใบอันบักเบอร์ก็มีเด้อพี่น้อง ครบเครื่องจ้ะ ลูกโดด รีจักหน่อยกัน คักเนาะ กับแกล้มก็ได้ กับข้าวก็ดีพี่น้องเอ้ย หมู่สายจวดว่า ข้อยบ่กินแล้วกับข้าว พอรุ่นเอ้ย ข้อยส่วนกับแกล้ม ข้อยว่ามันสิเด็ดอยู่แล้วว่าซั่น ก็แซ่บ ดีแล้วอีสานบ้านเฮาครับ หากินตามฤดูกาล ก้อยบักหอย หากินนำสานำนี่ล่ะพี่น้อง ยังเหมือนหานกเอาไปกินเบิด แม่น ถ้าบอกตัวใหญ่ๆ ตัวอยู่ผู้แท้ คักปานหยังแล้ว สดๆ มันบ่คืออันเพิ่นแช่เย็นเด้ เอามาใหม่ๆ สดๆ มาเฮ็ด ยำกรุบๆ ตัวติ ซิมมึงดูบัดนี้ พอซิมแล้วเด้ แม่น เนาะ หอมห่วยๆ โลด หอมคัก โดดๆ ใส่น้ำจังไง เพราะมันนั่นเนี่ยว่าติ แซ่บจ้ะ ยกโป้ ยกสองโป้ บ่ธรรมดาแล้วครับว่าซั่น สองโป้เลย ไป หาจานไปตัก พร้อมแล้วพี่น้องบัดนี้ มาเด้อจ้ะ พร้อมเสิร์ฟ กินก้อยบักหอยนำกัน แซ่บสดๆ จากสาเฮามื้อนี้ ไปบัดนี้เฮากินข้าวงายนำกัน มาเด้อจ้ะ กินก้อยหอยนำกัน แซ่บๆ นำกัน ทางนี้แกงไก่ใส่วุ้นเส้น ใส่ฟักจ้ะ อันนี้แจ่วแมงดาพ่อน้อยซอยเดิม เอ้ย หอมๆ กินกับผักสดๆ เด้อจ้ะ มื้อนี้ มื้อนี้บ่ลวก กินผักสดจ้ะ แต่แซ่บแท้ปะตู้ ซิมเบิ่งกันนะ มันเป็นจั่งใดรสชาติ พอดีบ่ ซิมแบบเอาซ้อนสดได้ ย่านเอาคำเข้าคุย ย่านมันบ่ถืกแหม บ่เป็นหยัง ซ้อนสดก็ได้ แซ่บ ไปพี่น้องกินข้าวนำกันเนาะ กินข้าวงาย ก้อยบักหอย ทอดปลาเจียวอ่อนๆ โอ้ ทั้งแกงทั้งนี่เนาะ ลาบบักหอยหัวปล่อย ๆ สวัสดีครับ สวัสดีเป็นทางการพี่น้อง สวัสดีเกียรติ เห็นแต่ปากมับๆ อยู่ บ่ดีว่าได้ยินแต่เสียงวัยรุ่นอยู่ว่า เอาเลยเนาะก่อน เชี่ยมึงด่ากูอีก เชี่ยมึงด่าก่อนเลย เอาตอนแม่สดแมวมันคุยบ่ มันเห็นความโจย อันนั้นแหละลูกเอ้ย มันไกลโพด โอ้ย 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 มันไกลโพด จับแก้วแล้วมันเห็นแล้วอยู่พี่ มันไกลโพดพี่น้องเอ้ย ตาไกล ซ้อนสดเอามันจั่งคุยมันบ่ค่อยติด คุยเว้าอันนี้ ลาบบักหอยหัวพลอยพลอยจ้ะ มาเด้อแฟนคลับสุหม่องสุบ่อนล่ะ ไม่ได้จับแก้วหรอก มีเรื่องนักพี่ไกล หัวส่ำนี่ล่ะ มันจั่งพลอยเนาะ จะว่าบ่ หัวหอย หน่วยน้อยๆ ส่ำนี่ อันหน่วยใหญ่ดีมัน คันหนูบ่กินนี่สิหลายคัก เต็มสาอยู่ หนูมันอยู่ในสา มันหนูลง เอาลงไปขึ้นมากิน แม่น เอาไปปล่อยไปสา มันหนู คือหอมห่วยๆ อยู่ตอนนี้ โอ้ คุณป้า หากินอย่างอิ่มมากแล้ว ข้างนอกเพิ่น นี่ก็ดี ถ้าสิพอเที่ยงไป ฝนสิตกมื้อนี้ เขาว่า ครึ่งสัปดาห์เดือนตุลา ครึ่งสัปดาห์เดือนตุลา สิฝนสิน้อย ฝนตกซุมื้อพี่น้อง ตกแฮงซ้ำ สิอยากชวนกันไปเก็บเห็ดอะ ก็บ่ได้ไป เห็นหมด เตรียมพร้อมไปหมดแล้ว หน้าฝน ฝนตกแล้ว ตกเมื่อคืนเมื่อวัน มันก็แจ้งออกจน เมื่อวานข้อยโทรไปถามมัน ลูกอยู่บัวขาวว่าบ่ตก เพิ่นเอาข้อยงึดเลยนะ มันฝนฟ้าบ่ทอกัน มาแรงครับ จังเลยว่าก็ตก ไปถามข่าวน้องมะลิฉีดวัคซีน ว่าไข้บ่ บัดนี้ก็เลยถามว่าฝนตกบ่ ฝนบ่ตก บ้านเฮาก็ตก 3 ชั่วโมงพุ้นเนาะ หมู่บ้าน 3 ชั่วโมงยังยามแลงอีก จนว่าลิ่น จนว่า จอดแจ้งอยู่วะ จอดแจ้ง เลี้ยงมือพร้อม ตกคักตกแน่เด้อ ขอบคุณเอฟซีครับ ขอบคุณพี่น้องบ้านเฮา ที่กดไลค์กดแชร์กดติดตามอีสานบ้านดงน้อย มื้อนี้ก้อยหอยกับแกงไก่ใส่ โอ้ เทิงเส้นร้อนเทิงกัน บักฟักหอม มีแต่แนวแซ่บๆ พี่น้อง ยังไงก็ฝากพี่ฝากน้องไว้ส่ำนี้ล่ะครับ สวัสดีครับ สวัสดีจ้า